這太多店了吧？我們可以瘋狂的shopping。 毋過𠊎錢就無帶啦呢。 現在誰要帶現金啊？你有帶credit card就好啦。 係哦，買東西用信用卡，很利便啊。 沒錯，it's convenient to use a credit card for shopping。 該个很對，無个，遽遽落去shopping。 Go！太好買了吧？ 那種時尚伸展台的感覺。 繼續逛，走，shopping！ Oh my god，shopping queen！ 太好買了，你們買到他都累了。 去休息好不好？ 好，沒問題，沒辦法買那麼多。It's convenient to use a credit card for shopping。 用信用卡買東西太利便哦。 太方便了。 我會刷爆。休息休息 休息休息。 In the order, we use credit card. 做得用信用卡哦。 真的。 Coffee or no coffee? No coffee. 用信用卡哦，姐姐，靠你了。 哎，你說，use a credit card。 信用卡買咖啡，第一擺呢。 Thank you. Thank you so much。我要買。 那個信用卡。你有看到嗎？店門來， 我不敢相信，現在才幾點？ 哎，對人打開門呢，就買到人關門。你看恁多東西。 不要告訴別人。It's convenient. Use a credit card. Oh, shopping. 用信用卡買東西很利便呢，買到了一包又一包。但是我的腳酸酸。 啊，對不起哦，很累哦。好啦，姐姐用信用卡，信用卡來找一間按摩店幫你按摩，好不好？ 哎，我幫你。 哎呦，哎呦，乾兒子不錯吧？辛苦嘍，走走走，回去按摩按摩。 那我們快走吧。買東西用信用卡，很利便吶。 It's convenient to use a credit card for shopping。我真的很擔心我的卡會刷爆啊。 你已經快刷爆了。